จอมเมธีเรืองเดชวิเศษญาณ ประกอบก๋านกรุณาประชากร ขอนอบน้อมพระธรรมตี้ดำรัส แสดงอรรถโอวาทประกาศสอน อันเกื้อกูลฮักษาผู้อาทร บ่หื้อฮ้อนรนจิตวิสิทธิ์คุณ ขอนอบน้อมพระสงฆ์ทรงสิกขา จริยาล้ำเลิศประเสริฐสูน ฮักษาศาสตร์พุทธาเป๋นนาบุญ จ้วยก๊ำจุนนำพาประชาชน ด้วยเดชานุภาพพระไตรรัตน์ เป๋นดุจฉัตรศาสนาสถาผล ขอจุ่งละความชั่วทั่วทุกคน ประกอบตนเสริมสร้างแต่ตางดี ขอจุ่งมีใจ๋สงบประสบสุข นิราศตุ๊กข์ปรีเปรมเกษมศรี ขอจุ่งเกิดความฮักสามัคคี ฉันน้องปี้ทั่วกั๋นนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชน ท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาสวัดฝายหิน ท่านผู้อำนวยก๋านสถานีวิทยุคลื่นวัดฝายหิน ทุกๆ เมื่อค่ำยามแลงของวันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ และก็วันพฤหัสบดี ทุ่มหรือ 19 นาฬิกา 20 นาฬิกาโดย 20 นาทีโดยประมาณ ถึง 2 ทุ่ม รายก๋านนี้ก็ปิ๊กมาปบกับบรรดาญาติโยมตี้อยู่ท่านาฟังกั๋นเป๋นประจ๋ำ วันนี้จุจอดลอดเถิง เถิงเฮาเจ้าข้า หมู่เฮาต้านตังหลาย ปะกั๋นก็เป๋นวันเสาร์ เป๋นวันเสาร์ตี้ 13 เดือนพฤศจิกายน พุทธศักราช 2564 มีงานประเพณีตอดกฐินกั๋นหลายตี้ เช่น วัดปากตางเจริญ อำเภอดอยหล่อ วัดทุ่งขี้เสือ อำเภอดอยหล่อ วัดทุ่งขี้เสือ อำเภอสารภีเนาะ ในท่านพระมหาภิวัฒน์ กันตสีโล และก็งานทำบุญอายุวัฒนมงคล 86 ปี๋ หลวงพ่อท่านพระครูธรรมาภิรมย์ ครูบาเมืองอินทร์ อายุ 86 ปี๋ เป๋นครูบาอาจ๋ารย์ตี้อาตมาภาพมีความเคารพนับถือเป๋นลำดับมา ถ้าบ่มีครูบาเมืองอินทร์วันนี้ วันนั้นก็อาตมาภาพพระมหาประสิทธิ์รูปนี้ก็บ่ได้มาจัดรายก๋านอู้ธรรมะหื้อญาติโยมได้ฟัง เป๋นผู้ เป๋นป้อคู่ เป๋นป้อหื้อกำเนิดคู่แรกนะ ก่อนตี้พระอุปัชฌาย์จะมาบรรพชาอุปสมบทหื้อ อันนี้ก็ถือว่าเป๋นก๋านแสดงความกตัญญูต่อครูบาอาจ๋ารย์ เฮาบ่ได้อกตัญญูต่อครูบาอาจ๋ารย์ อุปัชฌาย์ กัมมวาจา อนุสาวนาจารย์ ศีลาจ๋ารย์ แนะนำพร่ำเตือน แนะนำพร่ำกล่าว ตุ๊ลุงเปิ้นเป๋นคนตี้ คนโบราณ มีอันนั้นอันนี้ เปิ้นก็สั่งสอนอบรม วันนี้ไปเถิงก็ประมาณเกือบ 8 โมง ก็ไปเถิงก็นำข้าว นำกล้วยฉาบประมาณเกือบ 200 ห่อ 200 ถุง ถุง 5 คูณ 8 นี่แหละ จัดกั๋นตะวา 2-3 วันตี้ผ่านมา ได้กล้วยจากอำเภอแม่วาง 12 เครือ ก็เอามามอบหื้อปากั๋นทอด ปากั๋น จืนเนาะ ปากั๋นทอด ปากั๋นจืน เรียบร้อย ใส่งาเหียหน้อย มีงาขาวตี้คั่วก็เลยใส่งาหื้อเรียบร้อยก็เป๋นตี้อร็ดอร่อยขึ้นกว่าเดิมหน้อยนึ่ง ก็เป๋นสูตรพลิกแผนพลิกผันกั๋นไป วันนี้ก็มีโยมป้อครูเกต เขื่อนจินดาวงศ์ โยมแม่ฟองมิ่ง เขื่อนจินดาวงศ์ อายุ 83 84 บ้านตลาดขวัญดอยสะเก็ดเนาะ 95 หมู่ 2 หมู่ 95/2 หมู่ 4 ตลาดขวัญบ้านบ่อหินปู้นน่ะ มาร่วมทำบุญบำรุงวัดบำรุงวา สวดสืบชะต๋า อะหยังต่ออะหยังกับวัดจ๊างก๊ำ 500 บาท ก็ขออนุโมทนาเน่อ เปิ้นมากั๋นสามสี่คน มานั่งอู้นั่งจ๋า นั่งอธิบายกั๋นหลายเรื่อง อู้กับวัดจ๊างก๊ำหื้อเปิ้นฟังว่า เป๋นจาอั้นมาจาอี้ อยู่นี่แบบนั้น อยู่นี่แบบนี้ ต้องมีอัตลักษณ์เป๋นของส่วนตั๋ว เปื้อหื้อเกิดความราบรื่นเรียบร้อย กิจก๋านของวัด บางทีบางครั้งก็ย่อมบ่เป๋นตี้ถูกใจ๋ของหลายคน ถ้าเฮาคิดจะทำดี มันตึงบ่ถูกใจ๋คนหลายคน เฮาจะเอาทำดี เฮาจะเอาถูกใจ๋ ก็ว่าบ่ถูกใจ๋ เฮาจะเอาถูกใจ๋ ก็ว่าจะถูกต้อง ถ้าถูกต้องนี่ตลอดกาลนาน ถ้าถูกใจ๋นี่ยังว่ามันจึงอยู่บ่จีรังยั่งยืน อนุโมทนากับโยมแม่เรนูก้อนแก้วเนาะ เป๋นกัลยาณมิตร ทักทายกั๋นอยู่เป๋นประจ๋ำ วันพูกนี้ก็งานทำบุญทอดกฐินวัดสะปุงน้อย ในท่านพระครูสมุ พระสมุ กิตติทัศน์ กิตติโสภณเมธี ตุ๊เจ้ายองวันเสาร์เนาะ วันนี้ตุ๊เจ้า ตุ๊ปี้แดงจัดคนเดียวเนาะ รายก๋านวิทยุ อาตมาภาพก็จะเป๋นประธานฮับวันพูกนี้นะ ส่วนญาติโยมท่านใดใค่เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม มูระตี๋นก๋า ผังผะตีด นิสงส์ยี่เป็ง ก๋องบุญละ 99 บาท ก็น้อมเอิ้นเจริญพรได้เน่อ คนละเล็กคนละน้อย คนละนิดคนละหน่อย ก็สามารถแจ้งความประสงค์ได้ตี้ธนาคารกรุงไทย สาขาแม่ทา ก๋องทุนข้าวก้นบาตร เปิ้นฮ้องว่าก๋องทุนข้าวล้นบาตรนะ ข้าวล้นบาตร หยาดพระธรรมนำชีวิตนะ ก๋องทุนข้าวล้นบาตร ตี้ญาติโยมสามารถร่วมทำบุญกั๋นได้ แล้วแต่โอกาสจังหวะเวลา ครบรอบวันเกิด ครบรอบวันเสี้ยงชีวิต คนนั้นคนนี้ เฮาก็ทำได้ แจ้งความประสงค์ได้ ถ้าจ๋ำนวน 500 บาทนี่ ใค่ได้ใบอนุโมทนา ก็ยังบ่ได้ส่งหื้อโยมหลายคนเน่อ เพราะช่วงนี้ยังบ่ได้ไปไหนเน่อ ปี้น้องตังหลายตี้หลายตางก็ไปๆ มาๆ เวียนไปเวียนมา วันนี้ก็ได้จัดแต่งสถานตี้ ตั้งกำไม้จะต๋าเอาไว้สามจุม สามจุมเนาะ ไม้ก๊ำ ไม้คูน ไม้หนูน ไม้โจก เปิ้นฮ้องว่าไม้ก๊ำ ไม้คูน ไม้หนูน ไม้โจก ไม้สีสุกเนาะ ไม้ซางคำเนี่ย ไม้เฮี้ยคำเนี่ย เอามาปันมัดในศาลาตี้จะทำพิธีสืบโหราจะต๋า สืบจะต๋า ทำจะต๋า 12 ราศี วันตี้ 29 30 ธันวาเนาะ กิจกรรมอันนี้ก็ทำกั๋นไปเรื่อยๆ เฮาบ่ได้เหนื่อยเนาะ เวลามีเยอะ เฮาต่อพันพอนี้ก็จะได้ประดับประดา หื้อมันเป๋นสีสง่าแก่วัดแก่วาเนาะ ทำวัดหื้อเป๋นป่า ก็จะได้มีก้วย มีก้วย อ้อย ป๊าว ต๋าลเนี่ยกะ บ่าป๊าวก็สักเก้าขะแนงเนี่ยกะ ก้วยก็สักเก้าเครือเนี่ย หน่อก้วย หน่ออ้อย หน่อป๊าว หน่อต๋าล หน่อหมากเนี่ย หมากเป๋นหัวนี่มีแล้วเนาะ ได้ซื้อมาไว้แล้วสองหัวใหญ่เนาะ ประมาณปันป๋ายสองอัน สองหัวใหญ่ก็ประมาณ 3,000 ซื้อบ้านสันทรายปู้นน่ะ สันทรายเขาแต้นปู้นน่ะ เอามาไว้วันซื้อมาวันนั้น วันนั้นเฮาก็จะมีพืชผักสวนครัวมาประดับประดา มีธรรมาสน์เตสน์ มีตุ๊เจ้าเตสน์ แต่งเครื่องสืบจะต๋า ญาติโยมไปมาก็ถ่ายทอดออกมา ถ่ายออกมา มันก็จะเป๋นตี้รื่นหูรื่นต๋า สบายหูสบายต๋า ผลหมากรากไม้ แต้นธรรมาสน์ โต๊ะแตนตั่งปู๋จาก็เป๋นตี้ สบายอกสบายใจ๋ อันนี้วันตี้ 29 ธันวาเดือนหน้า วันตี้ 19 นี่ก็ฟังพระธรรมเตสนา อาตมาภาพก็จะเตสน์หื้อญาติโยมฟังวันตี้ 16 17 18 เนาะ 19 เมื่อคืนนี้ คืนนี้บ่มีเนาะ ก็จะเตสน์ธรรมหื้อวันตี้ 16 แบบย่นย่อหื้อพอแก่เวลา อานิสงส์พระตี๊ด มูลตีนกาเนาะ มูลตีนกา อานิสงส์พระตี๊ด อานิสงส์ยี่เป็ง บางเตื้อวันศีลนี่ญาติโยมไปฟังธรรม ไปปู๋จาตี้หั้นตี้นี่เนาะ ก็จะบ่ได้ฟัง ก็จะฟังเตสนาหื้อฟังเนี่ย วันตี้ 16 17 18 เนาะ เมื่อคืน อันนี้ 3 วันรวดเนาะ วันสุดท้ายก็วันตี้ 19 ก็ตอดกฐิน ทุกตี้ก็ยุติเนาะ ตึกวันตี้ 19 ละ ไห้ไห้หุยหุย มีเงินเป๋นร้อยล้าน ก็ตึงตอดบ่ได้ละนะ ทีนี้ก๋านไปตอดกฐิน ญาติโยมสาธุชนอาจจะไปเป๋นเจ้าภาพอันนั้นอันนี้เนาะ เรื่องปัจจัยตี้ได้มา ก็พยายาม ตั๋วทำบุญไปแล้ว ตานไปแล้ว ก็ควรจะปล่อยวาง ปลดปลง ปลดปล่อย ปล่อยวาง เอาผ่อว่า เออ วันหน้าวันต๋า เฮาเกยว่าหากฐิน หาผ้าป่าไปตอดวัดนั้นวัดนั้น เปิ้นแป๋งตรงนั้นตรงนั้น บัดนี้ตอดแล้วหรือยัง ตอดแล้ว 3 เดือนกา เฮาไปผ่อว่า เออ เปิ้นมาบูรณะวิหาร บางทีไปฮับเป๋นเจ้าภาพก๋านก่อสร้าง เงินมาจ๋ำนวนนักจ๋ำนวนหลาย เฮาก็ติดต๋ามผ่อได้ว่า ต้านพระคุณเจ้าแป๋งอันนั้นไปหรือยัง แป๋งอันนี้ไปหรือยังเนี่ย อย่างอาตมาภาพปี๋หน้านี่ก็มีเจ้าภาพเปิ้นแจ้งความประสงค์เอาไว้ ก็จะมาบูรณะกุฏิสงฆ์ ศาลากุฏิ ศาลาก๋านประเรียนตรงหน้ากุฏิหลังเนี้ยนะ ซึ่งวันนั้นนี่แผ่นยิปซัมเดิมละ มันหล่นใส่เกือบหัวล้างข้างแตกละ ห่างประมาณสัก 2 ศอกเนี่ย ก็มันล่มมา ลงมาพอดี เพราะแต่ก่อนนี่มันเป๋นกระเบื้องหางป๋า กระเบื้องซีเมนต์น่ะ กระเบื้องซีเมนต์ความกว้างความยาวก็ประมาณคืบเนี่ย สองข้างมันเหมือนหางป๋าแล้วน่ะ มันนั้นเมินนะแกเขาบ่เอาลง ทีนี้ก๋านยกนกเข้าไปในซะ มันปูนเปินก็เริ่มอ้า เริ่มอ้า เริ่มร้าวเนาะ เริ่มหลุด บางเตื้อนี่อยู่วันบางวันนี่ เปิ้นฮ้องว่าปูนตี้มันโอบกูบหลังคาเนี่ย หล่นลงมาก็มีน่ะ บางเตื้อนี่สวาดรถเปิ้นก็ไปหลายคัน บางทีตุ๊เจ้าเตียวอยู่แต๊ๆ ก็ละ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 ลังตกโบ๊ะนะ อันเนี้ยมันก็เริ่มกร่อนไปต๋ามสมัยกาลของมันน่ะนะ อันนี้ก็แจ้งหื้อญาติโยมทราบว่าปี๋หน้าก็จะมีเจ้าภาพมาตอดกฐิน ก็หื้อมันกุ้มมันปอในก๋านก่อสร้างห้างแป๋ง จะเปลี่ยนหลังคาใหม่ บ่ได้รื้อนะ บูรณะ บูรณะหื้อมันดี หน้าต่างอะหยังก็จะเปลี่ยนเป๋นกระจกอย่างนั้น ตึงวันนั้นเป๋นหน้าต่างไม้ ก็ปวกนี่ซอนไซจ๋น โอ้ เอาบ่ากอกจกนี่ก็หลุดละล่ะโยมเหย มันก็เกิน 20 ปี๋นะ ปี๋ 2522 แล้วญาติโยม ศาลาหน้ากุฏิเฮานี่นะ ถ้าตบแฮงๆ ก็ลัวมั่ง ลัวลงล่างลงล่างเหมือนกั๋นนะนะ อันนี้ก็มีโอกาสก็ร่วมทำบุญกั๋นได้ มันเป๋นระยะยาวเนาะ อันนี้ก็แจ้งถือว่าเป๋นส่วนนึ่ง นำมาอู้เอิ้นเจริญพรหื้อบรรดาญาติโยมสาธุชนตี้อยู่ตางบ้าน ฟังกั๋นไป พิจารณากั๋นไป อันใดดีเฮาก็มาอู้ เอามาบอก เอามากล่าวหื้อญาติโยมได้ฟัง ได้นำไปเป๋นเครื่องเตือนจิตสะกิดใจ๋ในก๋านดำเนินชีวิตของแต่ละคนแต่ละท่าน ก๋านอยู่ในสังคมก็ต้อง บางเรื่องบางประก๋านก็ต้องฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้เนาะ ฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ บางเตื้อตึงฮู้เต้าก็ตึงบ่กั๋น อันเรื่องข่าวลือข่าวหยังนี่ก็เหมือนกั๋น ทำหื้อเฮาหวาดระแวง ทำหื้อเฮาหวาดกั๋ว สิ่งต่างๆ เหล่าเนี้ย บางเตื้อบางครั้งตี้เฮาทำบุญไปแล้ว เฮาเกิดข่าวลือตี้หั้นว่าอย่างอี้ ตี้นี่ว่าอย่างอั้นนะ เพราะฉะนั้น อันว่าข่าวลือลักษณะนี้จะต้องมีสติปัญญา เขาว่าโควิดหั้นมีหั้นมีนี่นะ ข่าวลือมีลักษณะกระตุ้นอารมณ์ของมนุษย์หื้อมีความสงสัยตลอดเวลา โดยบ่มีหลักฐานอ้างอิงใดๆ เป๋นทำนองเขาว่า เขาว่าอยู่เรื่อยไป และจวนจะเวียนอยู่ในลักษณะหื้อเกิดความกั๋ว ความเกลียด และความ และความหวังลมๆ แล้งๆ เช่น หื้อมีความหวาดกลัว โดยมากยึดเอาเรื่องตี้หวาดระแวงเป๋นทุนอยู่แล้ว ขึ้นมาสร้างข่าวเสริม เช่น มีข่าวว่าผู้ก่อการร้าย หรือโรคโควิดเกิดตี้หั้นตี้นี่นะ กาดหั้นเปิ้นปิด กาดนี้เปิ้นปิด มันเป๋นโควิดเนี่ย ทำหื้อวิตกกังวลนะ กั๋วหั้นกั๋วนี่จะไปไหน แม้กระทั่งใส่แมส อยู่ในบ้านหมู่เดียว ป้อแม่ลูกอยู่ตวยกั๋นแต๊ๆ ก็ยังใส่แมสอยู่ในบ้านน่ะนะ ตี้จริงบ่จ๋ำเป๋นจะต้องใส่ก็ได้นะ กั๋วล้ำจั้งต๋าย อายล้ำจั้งต้าวนั่นแหละ ถ้าเฮามีคนแปลกหน้ามา เฮาก็ใส่ เจลล้างมือก็เหมือนกั๋น ถ้าเฮาอยู่ในบ้านก็บ่ต้องไปล้างบ่อยละ ถ้าเฮาออกนอกบ้านเนี่ย เฮาก็ว่าไปแถมแนวนึ่ง พกไปเลยนะ เจ้าหน้าตี้ตำรวจ อาตมาภาพเองเป๋นพระ วันนั้นโยมปี้เจียงใหม่ก็ส่งมาหื้อ ก็เอาติดย่ามไปมาไปมาอยู่เรื่อยๆ คราวก่อนๆ ก็เปิ้นก็ส่งมา เฮาก็ใส่อยู่ มันหมดก็ซื้อมาเติมอีกอะ แมสก็เหมือนกั๋น คนนั้นส่งมา คนนี้ส่งมา ก็พยายามใส่สองจั๊น ก็ดีเหมือนกั๋นนะ ทำหื้อเฮามีความมั่นใจ๋มากขึ้นนะ ข้อตี้นึ่ง ความหวาดกั๋ว สอง หื้อเกิดความเกลียดชัง โดยมากจะเป๋นข่าวลักษณะเป๋นก๋านยุแหย่ เกิดหื้อความแตกแยก บางทีเปิ้นจะมาตานกฐินวัดนั้น จะมาร่วมตาน โอ้ บ่ไปละ แต่ก่อนก็ฮู้จักอยู่ บ่าเดี่ยวบ่ไปละ ได้ยินเขาว่า กูเกิดความบ่ค่อยอันนั้นอันนี้นะ บ่อยากจะไปละ ได้ยินข่าวดีบ่ดี โอ้ ได้ยินเขาว่านะ อย่างอั้นอย่างอี้อีกอะ ก็เลยบ่ไปละ หาโอกาสบ่ไปเลย เกยอยู่ตวยกั๋น เกยไปเกยมาเนี่ย บางทีบางครั้งอิจฉาต๋าร้อน ชิงดีชิงเด่นกั๋นพ่องเนี่ย บ่าเจ้าอาวาสบ่ปรารถนาดีต่อพระลูกวัด พระลูกวัดบ่เคารพครูบาอาจ๋ารย์ตี้เป๋นเจ้าอาวาส พระลูกวัดเหมือนกั๋นบ่เคารพกั๋น เปิ้นว่าแล้วบ่ฟังเนี่ย ลึกนะ เปิ้นว่าบ่ไปก็ไป เปิ้นว่าบ่หื้อเยียะก็เยียะ บางทีบางครั้งก็ไฟในก็นำออก ไฟนอกก็นำเข้า หมาสองเจ้าบ่าวสองนาย คนกิ๋นข้าวหลายไห บางเตื้อมันก็น่าพิจารณาเหมือนกั๋น อันนี้ก็มี เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ทำหื้อเกิดความจงเกลียดจงชัง มึงไปตานวัดนั้นอยู่กา ก็มึงบ่ได้ยินข่าวกา อย่า ตุ๊เจ้าอย่างอั้น ตุ๊เจ้าอย่างอี้ กูว่าแล้วมึงว่านะ อย่า บางทีหันคลิปหันข่าวตังไหนบ่ ก็มี สองสามวันนี้ก็ข่าวพวกตังภาคใต้พุ้นน่ะ ตุ๊เจ้าปากั๋นเสพยาม้ายาอีเถิงวัดอะ เจ้าอาวาสก็โดนหำ ลูกน้องก็โดนหำเนี่ย เนี่ยมันเป๋นอย่าง มันบ่ใจ้บ้านเฮาหรอก แต่มันเรื่องมันไก๋ เปิ้นฮ้องว่า เขาว่าเอาห้าหาญนะ จึงจะดี ถ้าเฮาวิตกอันนั้นก็กั๋ว อันนี้ก็กั๋ว เป๋นว่าบ่ได้เยียะหยังสักอย่างอะ มันบ่ความเป๋นความจริง ก๋านกุข่าว แต๊บ่แต๊บ่ฮู้ ถ้ามันแต๊ มันก็ถ้าเป๋นเวรเป๋นกรรมก็เวรใผกรรมมันน่ะนะ ครับเสีย และบุคคลประเภทนี้เป๋นผู้ชอบปลดเปลื้องความเลวร้ายของตั๋วโดยมาก เป๋นพวกวัวสันหลังวะ เป๋น สุมาเต๊อะ กำบ่สุภาพเนาะ เป๋นหมาหัวเน่า มีใผคบหาแล้ว เป๋นคนตี้เบื้องหน้าหยั่งเบื้องหลังหยั่ง บ่ค่อยดี จึงหาลู่ทางเกิดความดีความชั่ว บางเตื้อโยม ศีลห้านั่นแหละ จุคนอื่นบ่ว่า จุตั๋วเก่าแถม บ่ได้ไปตางนั้น หันในเฟซในไลน์ก็มี เปิ้นว่า มากิ๋นมาตาน มีโอกาสก็ว่าง โอ้ ถ้าบ่ได้ไปตางนั้น หันนำเตื้อลงในเฟซในไลน์เนี่ย เปิ้นฮ้องว่าเด็กตั๋วเล็กนะ โกหกนั้นน่ารักนะ ผู้ใหญ่โกหกนั้นน่าหยังอะ เด็กตั๋วเล็กโกหกนั้นน่ารัก ผู้ใหญ่โตแล้วโกหกนั้นไม่น่ารักนะ เอากำง่ายๆ เนาะ วิธีก๋านก็คือพยายามกลบเกลื่อนความเลวร้ายของต๋นไว้ แล้วพยายามผลักความเสียหายไปสู่จุดอื่น เพื่อคนอื่นจะได้เสียเหมือนต๋น ยิ่งกว่าต๋น ประชาชนจะได้หันความสนใจ๋ไปสู่คนอื่น ตั๋วก็จะได้ป๊นหูป๊นต๋าไปก็มี ประก๋านต่อมา หื้อเกิดความผิดหวัง โดยมากจะยกเอาสิ่งตี้คนเฮาอยากจะได้ หรือมีความกระหายขึ้นมาเป๋นต้นเหตุของข่าว แล้วก็ลงท้ายด้วยความผิดหวัง เกิดความเคียดแค้นชิงชังขึ้นจ๋นได้ เช่น ในขณะตี้มีก๋านพิจารณาเงินเดือนแก่ผู้น้อย หรืออื่นๆ เปิ้นแจกของแจกรางวัลเนาะ ประเภทนี้บ่อยากจะหื้อใผได้ บ่อยากจะหื้อใผคนอื่นเขาได้ดี มีความอิจฉาริษยา แม้กระทั่งพระเจ้าพระสงฆ์ตี้ทำหน้าตี้เผยแผ่ธรรมก็เหมือนกั๋น ศรัทธาไปตานวัดหั้นก็ขาง ศรัทธาไปตานวัดนี่ก็ขาง นี่ ขางญาติขางโยม โยมเกยมาตานวัดตั๋วเก่าแล้ว เปิ้นจะไปตานวัดนั้นวัดนั้น ก็ตี้จริงมันเป๋นเรื่องของญาติของโยมตี้จะไป ญาติโยมบางคนก็ไปต๋ามตุ๊เจ้าต๋นนั้นเหีย อาจ๋ารย์ต๋นนั้นเหีย ต้านมหาต๋นนั้นเหีย ต้านพระครูต๋นนั้นเหีย ไปอะ ไปไก๋อย่างอั้นอย่างอี้ ว่าอั้นว่านี้ ก็หยังล้ำเหลือกับวัดกอวัดขอเนี่ย หยังล้ำเหลือกับวัดจ๊างก๊ำนี่ก็มีนะ ก็บ่ว่าจ้างมันเต๊อะ บ่มาก็บ่เป๋นหยัง ครูอ้วนก็เกยว่าเอาไว้ว่า ว่าง่าวจ้างเต๊อะนะ ว่าเซอะจ้างเขา ศีลธรรมกรรมฐานของเฮา บ่ไหววันเซิ่ง บ่เซิ่งบ่เนิ่ง อาตมาภาพเองก็เหมือนกั๋น ได้ยินอยู่บ่อยๆ โอ้ ตุ๊ ต้านมหา วัดเหนือวัดใต้เปิ้นได้กฐินตัง 3-4 แสนเป๋นล้าน ก็อนุโมทนากับญาติโยมเหย ก็วัดเฮายังบ่หามานักๆ เฮาตึงจะว่า ปอจะว่าแล้วนะ ก็มึงยังไปเซาะกฐินมาต้อหื้อกูอี้เนาะ ปอจะว่าอย่างอี้นั่นนั่นเนี่ยโยม เฮาก็บ่ใจ้พระอิฐพระปูนเนาะ เฮาบ่ใจ้เป๋นพระอรหันต์เนาะ ก็เปิ้นต้อได้ล้าน ได้ 2 ล้าน 5 ล้าน 10 ล้าน มันก็เรื่องของเปิ้น หันเปิ้นมีอะจะไปใค่ได้ หันเปิ้นยากไร้ก็บ่ต้องไปถูกดูแควน ก็ยังมาบวชเป๋นตุ๊หลวงอย่างนี้เนาะ เฮาก็เลยว่ากำสุดไปอะ คนประเภทนี้ก็โขดก็งอนนะ ชอบสร้างเรื่องเล็กหื้อกลายเป๋นเรื่องใหญ่ โดยมากมักจะฉวยโอกาส อย่างอั้นอย่างอี้ฮู้หมดอะ เปิ้นฮ้องว่าฮู้ไปหมดอะ เหมือนคอลัมน์หนังสือพิมพ์เดลินิวส์มีอยู่ช่องนึ่งอะ ฮู้ไปหมดอะ อยู่ใก้ๆ กับคอลัมน์ไม้บรรทัดอะ ฮู้ไปหมดอะ มันฮู้ไปเหียหมดอะ แต่มันบ่ทำนะ ฮู้ไปเสียหมดแต่ไม่ทำ นะ หื้อเกิดความผิดหวัง เรื่องน้อยก๋ายเป๋นเรื่องใหญ่นะ โดยมากมักจะฉวยโอกาสหื้อประชาชนเกลียดชังในเรื่องนั้นๆ บางทีตุ๊เจ้าบางต๋นวัดนั้นมีเรื่องมีราว ไล่เลย ไล่เลยนะ ตุ๊เจ้าก็มีนะ อันเนี้ยศีลเหมือนกั๋นนะ ก็ตั๋วเก่ายังบ่อยู่ดีๆ ล่าต๋ำราแข้งขาป้อมดี หัวป้อมมีผมอะไร ยังมาวุ่นวายเรื่องคนอื่นอยู่นะ อันนี้ก็มี สร้างข่าวลือ คนหัวดำไปอู้หื้อฟัง หัวหมดก็ลูบหัวลูบลูบอะ อ้ากับหัวหมด บางคนเปิ้นว่าคนหัวล้านไข่ดาวเนี่ยนะ ขี้จิ๊ ขี้เล่า ขี้นินทา ขี้อิจฉาเน่อญาติโยม เพราะฉะนั้นต้องซอมผ่อหัวตั๋วเก่า ตุ๊เจ้า หลวงพ่อ หลวงปู่ตังหลายตี้บวชเมินๆ นะ ถ้าฮู้ตั๋วว่าหัวล้านไข่ดาวเนี่ยนะญาติโยม คือตรงก๋างเนี่ยมันบ่มีผมเนาะ ญาติโยมลองทอดไข่ดาวมาเถอะ มันนิ่มตังก๋าง อย่างหัวคนเฮาก็เหมือนกั๋น อันเนี้ยแน่นอน คนขี้จิ๊ คนขี้เล่า คนขี้อิจฉา คนขี้กั๋วเหลือ คนหัวล้านไข่ดาวเนี่ยนะ ตึงใหญ่ ตึงจาย ตึงญิงแหละ ผมอ๋อยนี่นะ ระวังเถอะ มันตึงเป๋นคนยี้แต๊ๆ คนหัวไม้มือง่อมนี่อย่างนึ่ง เหมือนก๋านเดินก๋านย่างเนี่ยญาติโยม คนเอาส้นเท้านี่ราคะจริต ราคะจริต เปิ้นฮ้องว่าโลภะโทสะ เอาส้นเท้าย่างเฮือนต้ม เฮือนต้มนี่นะ ถ้าเป๋นเฮือนปูนก็ยังสนั่นนี่นะ เนี่ยคน เปิ้นฮ้องว่าคนราคะจริต ถ้าตังก๋างโฮ่งนี่ อันตังก๋างลงนี่โทสะจริต ตังหน้าลงยัน เปิ้นฮ้องว่าย่างเท้าเนี่ย โลภะ โลภะจริต โลภะโทสะโมหะเนาะ และแถมอย่างนึ่ง คนประเภทตี้สี่ คนชอบสร้างปมเด่น หาวิธีก๋านเปื้อจะหื้อตั๋วเองน่ะมีจุดเด่น เด่นกว่าใผๆ ตังนั้นน่ะ เป๋นจาวบ้านก็ใค่เด่น โอ้ แต่งตั๋วก็เหลือเปิ้นน่ะ เหลือฟู่ฟ้า เหลือคุณหญิงคุณนาย ปะโธ่ ใส่นี่หื้อบ่เตื้อ ต๋ามืนบ่ได้เตื้อ บ่นะ ปะโธ่ นะ นึ่งต๋ามืนบ่ได้ ใส่จ๋นปะโธ่ พออย่างจุมพูแก้มแดงอะ ญาติโยมเอ๋ย หัวปุ๊นะ ถ้าพัดลม ลมพิชคอร์ดมานี่ ถ้าจะลู่ไปเหมือนลู่ เหมือนหลิวลู่ลมนะ บางคนนะ บางคนมัน โอ้ ผ่อแป๊บเดียวก็หน้า เฮาหันศรัทธาตังแม่แจ่มอะ เวลาเปิ้นไปวัดไปวา เปิ้นใส่ผ้าถ่อนต้อนสบาย มีสบายสวายแล่งเนี่ยนะ คนเฒ่าเปิ้นก็เก๊าห่มหัวเหียอะ เดี๋ยวนี้บ้านเฮามันใส่เยียว ใส่เยียวไปไดเนาะ ปุ๊สูนบุญสั้นบ้านนะ โอ้โธ่ เอาผ่ออย่างขนมสานะ ขนมเนี่ย เหมือนตี้มันนั้น ปุ๊สูนบุญนั่นแหละ เป๋นสีหั้นสีนี่นะ ตี้เปิ้นนั้นใส่สีใส่หยังแต่ก่อนน่ะ ว่าบ่าจ้างขนมนั่นนะ ใส่ถุงปองลมนั่นน่ะ ย่านะ ปุ๊สูนบุญน่ะ บางเตื้อปอสะดุ้งอ่ะ โอ้ เท่านี้แม่นกว่านี้เนาะ บางคนก็ไปห่อ ไปถักเนี่ยเนาะ ใส่หั้นใส่นี่สัพพะ บางคนก็น้ำหอมนี่จัด ก๋ายนี่หมดเนาะ มันหลายอย่างนะ บางคนก็น้ำหอมบางยี่ห้อก็เหม็น เหมือนเหม็นเขียวอะ ญาติโยมเอ๋ย มันตึงกลิ่นกระอักกระอ่วน อาตมาเวลาใส่แมสไปนี่นะ ใส่น้ำหม่อง ทำน้ำหม่อง ยาหม่องน้ำใส่ไปเลย เฮาจะได้ดมน้ำหอม บ่ได้ดมน้ำหอมเขาอะนะ บางเตื้อเฮาก็บ่เมาหัวเตื้อนะ บางเตื้อมาทำบุญตี้วัดพุทธ เปิดพัดลมเนาะ กลิ่นมันตึงตั้งดังเฮาทึกนั่นแหละ ยังแควนน้อย บางยี่ห้อก็ยังว่านะ สาบอย่างหน่อส้มนี่ก็มีอะ สะปะสะเปดละตี้จะอู้หื้อฟังนี่นะ สังคมของจาวบ้านปัจจุบันก็เป๋นอย่างเนี้ย เคมีตังนั้นน่ะ ญาติโยมเอ๋ย เปิ้นฮ้องว่ายาฟอร์มาลีนน่ะ น้ำหอมตี้ญาติโยมซื้อมาเนี่ย เอามาใส่ ถ้ามันบ่คืนตั๋วนะ เหมือนน้ำมันพืชอะ คนดอยนี่เขาบ่กิ๋นน้ำมันพืชนะญาติโยม เขากิ๋นน้ำมันหมูเนาะ เพราะน้ำมันพืชเนี่ยมันบ่คืนตั๋ว มันบ่แข็งตั๋วเนาะ แต่น้ำมันหมูเนี่ยมันแข็ง เอาใส่ก๊อก ใส่หม้อเขียวน้อย หม้อหิว หม้อหูน้อยนะ เอาห้อยไว้ อาตมาภาพก็ยังเกยได้นะ ป้อแม่เปิ้นไปซื้อน้ำมัน ไปซื้ออันมันหมูมาหื้อได้แล้ว สมัยนั้นก็ 5 บาท 10 บาทเนาะ ยังเป๋นขะโยมอยู่อะ ไปซื้อมา มันก็มอกฝ่ามือเนี่ย 5 บาท 10 บาท ซื้อมาจะเอามาจืน จืนน้ำมันหมูเอาไว้แก๋งหั้นผัดนี่อะ ผัดน้ำพริก หม้อแก๋งก็หม้อแก๋งดิน ว่าตะวันซืนนี่ก็ฝากเขาซื้อหม้อแก๋งดินมา จะเอาไว้แก๋งผักอันนี้อันเนาะอะ หม้อแก๋งดิน แก๋งอ่อมไก่ก็อย่างนี้นะ แก๋งอ่อมชิ้นหมู แก๋งขั้วในหมูเนี่ย ใจ๊หม้อดินก็ยังแควนน้อยนะ เฮาบ่ได้สร้างปมเด่นเนาะ บ่ได้สร้างปมเด่น ตั๋วเองเป๋นคนตี้บ่มีความสามารถ ก็ชอบไปสร้างความสามารถ คนตี้มันอู้เก่งบ่เก่งเนี่ย เอาไมค์ยื่นเนี่ย มันหนีหมดอะ มันกั๋วไมค์แล้ววันนี้นะ บางคนอย่างเปิ้นว่านะ ตกน้ำบ่อ บ่ต้องเอาหยังไปล่ออะ เอาน้ำมัน เอาไมค์ยื่นลงไปมันตึงได้ อาตมาภาพนี่ก็อู้ได้เหมือนกั๋น แต่ว่าบ่ใจ้ไปอู้ตลกปกฮา อู้เป๋นบ้า เฮามาเจิญจวนอย่างอั้นอย่างอี้ จะไปอู้ตวยใค่หัวตวยอย่างโฆษก อย่างตุ๊ลุงวัด ตุ๊ลุงยองนี่ก็คงบ่ได้อะ อันนั้นเปิ้นฮ้องว่าอัตลักษณ์ของเปิ้น อู้เป๋นก๋านเป๋นงาน อู้เป๋นก๋านเป๋นงาน เป๋นกิจลักษณะ อู้เป๋นระเบียบก๋าน บ่เถิงวิชาก๋านนั่นนะ ระเบียบก๋าน ก๋ำหนดก๋าน ขั้นต๋อนอันนั้นอันนี้ก็ว่าหื้อได้ ประชาสัมพันธ์บอกเอิ้นเจริญพร คนนั้นหื้อได้ฟัง คนนี้หื้อไปฟังก็ได้อยู่ อันเนี้ย เพราะฉะนั้นญาติโยม เพื่อลดประสิทธิภาพของฝ่ายตรงกันข้าม เป๋นก๋านบั่นทอนก๋ำลังใจ๋ระหว่างกั๋นและกั๋น คนดีๆ ต้องเสียคนเพราะกลโกงของหมู่ตี้สร้างข่าวลือเนาะ สร้างข่าวลือเขาว่านะ ท่านมหา บ่าเดี่ยวนี้เขาว่าเนาะ จ้างคนมาเยียะก๋านก้า เออ ก็เยียะได้ ไอ้คนตี้มันมาว่า มันยังมาเยียะก๋านแตนเนี่ย เยียะหื้อ ก็พระเณรในวัดมันหมั่นเนาะ หมั่นล้ำไปล้ำมาผ่อ คือบางเรื่องเนี่ย บ่ใจ้เรื่องของตั๋ว ไปควักขี้หูถามหา เซาะหาหั้น เซาะหาเรื่องหาราว เซาะหาเงื่อนหาปมอะ มันบ่ใจ้เรื่องตี้เฮาจะต้องเอามาเป๋นเรื่องใส่ บ่ใจ้เรื่องของตั๋วเนาะ มาควักขี้หูถามหา เขาว่านะ เนี่ย เพราะฉะนั้นเรื่องต่างๆ ตี้เฮาได้ยินได้ฟัง ก็พยายามนำไปไตร่ตรอง พินิจพิเคราะห์หื้อถ่องแท้ เรื่องบางเรื่องมันเป๋นเรื่องตี้บ่น่าเนาะ เปิ้นบอกว่า จงหยุดสร้างเวรกรรม หยุดทำบาป หยุดให้ราบคาบ หยุดทำบาปเสีย ทำบุญ ทำแต่บุญคุณความดี ใจต้องเคลียร์ เรื่องเสียๆ จงงดทำตามตำรา ทำความดีเถิดจะเกิดสุข ใจ๋ในเชิงรุก ปลุกใจ๋คลายเศร้าหมอง เอาพระธรรมสู่ใจ๋ ล้างใจ๋ ปัดเป่าใจ๋ สดใสเรืองรอง ดุจแสงทอง ฉายส่องในใจ๋เรา ฉุกคิดกันไปอย่าไร้ค่า วันเวลาผ่านไปน่าใจ๋หาย บั่นทอนชีวิตหมดสิ้นไป ไม่เหลืออะไร เหลือแต่คุณงามความดี ชีวิตชีวีมีสดใส เวลาสุดท้ายทุกคนก็ต้องไป เวลาไหนเวลาใดก็ไม่รู้ คิดคิดดูก็ใช่ที่ ทุกคนมีสุขทุกข์ทุกนาที ถ้ามีธรรมะมากมี ชีวีย่อมเป็นสุข มวลทุกข์มลาย สุขใจ๋เอย นะ อันนี้ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ชีวิตคือข้อสอบที่ยากที่สุด คนจ๋ำนวนนักมักสอบตก เพราะพยายามไปลอกข้อสอบของคนอื่น โดยบ่ตระหนักว่าแต่ละคนนั้นได้กระดาษคำตอบตี้บ่เหมือนกั๋นนะ จึงนำมาอู้เอิ้นเจริญพรหื้อญาติโยมได้ยินได้ฟัง แล้วก็นำไปเป๋นตั๋วอย่างในก๋านดำเนินชีวิตของเฮานะ อย่างอาตมาภาพได้อู้เอิ้นเจริญพรไปว่า บางเตื้อบางครั้งบางโอกาส สังคมตี้บ่พัฒนาคือเป๋นปัญหาของประเทศ ประเทศใดตี้พลเมืองนักด้วยปริมาณแต่ด้อยคุณภาพ คือมากคนจ๋น ล้นพ้นคนโง่เขลา ดาษดื่นด้วยคนไข้ได้ป่วย ที่ใดอุดมด้วยคนจน คนโง่ คนเจ็บ เท่ากับประเทศนั้นๆ สังคมนั้นๆ กลายเป็นศูนย์รวมคนพิการ บีบให้จนแล้วแจก ยุให้แตกแยกแล้วจับเข้าคุก กดให้โง่แล้วปกครอง สามัคคีปรองดองมีไว้เพื่อโฆษณา ปล่อยให้เจ็บป่วยแล้วค่อยเยียวยารักษา ใช้ภาษีที่รีดมาแล้วสร้างบุญคุณ อยู่ฝ่ายตนจะเป็นคนถูกและเป็นคนดี อยู่ฝ่ายตรงกันข้ามจะเป็นคนผิดและเป็นคนเลว คนจะดีต้องมีความดี ความดีจะช่วยให้เป็นคนดี บริหารดีเท่ากับปลดทุกข์ให้ประชาชน บริหารบ่ดีเท่ากับเพิ่มทุกข์หื้อประชาชน เพราะฉะนั้น กิ๋นอยู่เต้าตี้มี ย่อมดีกว่าเป๋นหนี้ผ่อนส่ง ยอมเป๋นหนี้แต่มีของเป๋นชิ้นเป๋นอัน ย่อมดีกว่าอยู่ไปวันๆ บ่มีอะหยังเลยนะ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย มนุษย์เป๋นสัตว์สังคม อยู่ร่วมกั๋นเป๋นหมู่เป๋นคณะ จะต้องเปิ้งปะอาศัยซึ่งกั๋นและกั๋น ต๋ามจั๊นต๋ามฐานะตี้เกี่ยวเนื่องกั๋น เช่น ป้อแม่กับลูก ปู่ย่าต๋ายายกับลูกกับหลานเหลน ครูบาอาจ๋ารย์กับศิษย์ ผู้ใหญ่กับผู้น้อย ผู้บังคับบัญชากับผู้ใต้บังคับบัญชา เรียกว่าสัมพันธชนเกี่ยวข้อง มิตรหรือบริวาร จักทำหื้อเฮาต้านตังหลาย อยู่สำราญบานใจ๋กั๋นทั่วหน้า ขออนุโมทนากับหลายคนหลายท่านเน่อ ตี้กดไลก์กดแชร์เข้ามา แม่เลี้ยงนากาแฟ โยมแม่คำผง อุ่นบุญตัน วปป เนาะ เวียงป่าเป้า ตี้กดไลก์กดแชร์เข้ามา พี่น้องหนองช้างคืน โยมแม่มาลีกัลยา และท่านตี้บ่ได้โทรบ่ได้ทักทายกั๋นก็บ่เป๋นหยังเน่อ ค่ำคืนนี้ก่อนจะหลับจะนอนไหว้พระนบธรรมหื้อเรียบร้อย นึกเถิงบุญกุศลตี้เฮาทำ ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ